2019年11月14日日曜日、リアルにかかります。少子、神を愛する人たち、すなわち神のご計画に従って召された人たちのためには、すべてのことが共に働いて益となることを私たちは知っています。賛美しましょう。牧草。信仰告白をします。私は天地の作る主、天の父である神を信じます。私はその一人と私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、本領ピラトの下で苦しみを受け、十字架につけられ、死んで葬られ、呼びに下り、3日目に死人のうちからよみがえり、天に昇られました。そして天の父である神の右の座に立っておられます。そこからおられて生きている者と死んでいる者を裁かれます。私は聖霊を信じます。清い行動の教会、生徒の交わり、罪の許し、体のよみがえり、永遠の命を信じます。アーメン。私たちを対応に佐々木先生お祈りいたします。神様、今日も私たちをこの場に集めてくださったことを感謝いたします。私たちにとって礼拝をすること、それが一番の喜びです。ただキリストで幸せ、十分なもの、またキリストですが全てがそのようなものとして今日の一日、喜びのうちに過ごしたいと思います。主よ、聖霊で私たちを満たしてください。世の中ではできない、そのような働きが今日もありますように、あなたの栄光が表されるように、また御言葉を通して私たちを導いてください。私たちを癒し、強め、そして、あなたとまた教会のうちに安らぐ、そのような時を与えてくださいますようにお願いいたします。また光を照らす、そのような働きがなされていきますようお願いいたします。この教会をあなたが支え導いてください。この首都圏、そしてまた日本全土世界へと
福音を述べ伝える証人となる、そのような教会として届いてくださいますようにお願いいたします。今日この場に集まりましたが、平日それぞれの場所に行きますけれども、それぞれの地域もあなたが祝福してくださいますように、主イエスキリストの皆によって祈ります。アーメン。この聖書は使徒の働き3章1節から12節です。使徒の働き3章1節から12節。働きでいいかな。フォーセット。そうです。これフォーセット。読んでいただきます。ペテロとヨハネは午後3時の祈りの時間に宮に登っていった。すると生まれつき足の不自由な人が運ばれてきた。この人を宮に入る人たちから施しを求めるために毎日美しい門と呼ばれる宮の門に置いてもらっていた。彼はペテロとヨハネが宮に入ろうとするのを見て施しを求めた。ペテロはヨハネと共にその人を見つけて、私たちを見なさいと言った。彼は何かもらえると期待して2人に目を注いだ。するとペテロは言った。金銀は私にはない。しかし私にあるものをあげよう。ナザレのイエス・キリストの名によって立ち上がり歩きなさい。そして彼の右手を取って立たせた。するとたちまち彼の足とくるぶしが強くなり、踊り上がって歩き出した。そして歩いたり飛び跳ねたりしながら神の賛美施設で2人と一緒に宮に入っていった。人々は皆彼が歩きながら神を賛美しているのを見た。そしてそれが宮の美しいもののところで施しを求めて座っていた人だと分かると、彼の身に起こったことに物も言えないほど驚いた。この人がペテロとヨハネに付きまとっているうちに非常に驚いた人々が皆ソロモンの回廊と呼ばれる礼拝の場所にいた彼らのところに一斉に駆け寄ってきた。これを見たペテロは人々に向かって言った。イスラエルの皆さん、どうしてこのことに驚いているのですか。どうして私たちが自分の力や経験さによって彼を歩かせたからのように私たちは認めるのですか。アーメン。賛美しましょう。道、真理、命の光。後で正しい先生が癒しと証と選挙の遅刻病について御言葉を述べ伝えます。傷ついとらわれ
今日は初代教会のまた新しいステージになった部分です。 오늘은 초대교회의 새로운 스테이지가 된 부분입니다. 午後3時の祈りの時間にペテロとヨハネが神殿に入ってきました。 오후 3시에 베드로하고 요한이 신전을 기도하러 들어갔습니다. 韓国語では第9時と書いてあると思いますが、 한국어 성경에는 제9지라고 되어 있을 것입니다. その第9時を今の時間に直すと午後3時です。 그것을 지금 시간에 맞추자면 오후 3시를 의미합니다. 当時ユダヤ人が1日に3回祈っていたと言われています。 당시 유대인은 하루에 세 번의 정식기도를 드렸다라고 말합니다. 朝9時、そして昼12時、また午後3時。 아침 9시, 점심 12시, 그리고 오후 3시. でこのペテロとヨハネはいつもの習慣通り午後の祈りの時間に神殿に行ったんですけれども、そこで事件が起きました。 이 두 사람은 언제나처럼 이렇게 그 3시에 맞춰서 정식기도 가는 도중에 오늘의 사건이 일어났습니다. そこには美しの門というところに足の不自由な方が座っていました。 거기에는 성전의 미문이라고 되어 있습니다. 거기에 다리를 못 쓰는 사람이 앉아 있었습니다. 今はかなり福祉が充実しているので、障害があっても生きていけるんですけれども、 지금은 이렇게 복지 등의 발달이 잘 돼서 이렇게 다리를 못 쓰는 장애가 있다 할지라도 이렇게 잘 살아갈 수가 있습니다만, 当時は足が動かないと働けないわけですから、物乞いをして命をつないでいたわけです。 당시에는 이렇게 그게 없었기 때문에 다리를 못 쓰게 되면 일을 할 수가 없는 관계로 이렇게 구걸을 할 수밖에 없는 시대였습니다. 神殿の門には門のところにいるとたくさんの人が通りますし、 이 성전의 미문 앞에 있으면은 사람들이 엄청나게 이렇게 들어갔다리 이렇게 오거나 하기 때문에, 神様に礼拝を捧げに来る人ですから、良い心を持った人が多いですから、そこだとこの施しがもらえるわけです。 그렇기 때문에 거기에 오는 사람들은 대부분 예배를 드리러 오는 사람들이기 때문에 마음에 이렇게 뭔가 이렇게 베풀려는 사람, 마음가짐이 되어 있는 사람들이었습니다. で、ペテロとヨハネが神殿に入ろうとすると、いつも通りこの男は施しを求めました。 그리고 오늘의 베드로와 요한이 이렇게 성전 미문을 들어가려 할 때 안진뱅이는 이렇게 언제나처럼 이렇게 구걸을 하고 있었습니다. その時ペテロとヨハネはじっと彼の方を見て、私たちを見なさいというふうに言いました。 그리고 그 베드로는 그 구걸하는 자에게 나를 보라 이렇게 말했습니다. で彼はその足の動かない人は何かもらえると思って見たんですけれども、意外な言葉が返ってきました。 그래서 그 안진뱅이는 뭔가를 이렇게 얻을 수 있을까라고 이렇게 생각하고 있었는데 의외의 말을 듣게 되었습니다. 金銀は私にはない。しかし私にあるものはそれをナザレのイエス・キリストの名によって立ち上がり歩きなさい。 은거금은 내게 얻거니와 내게 있는 것을 내게 주노니 나사렛 예수 그리스도 이름으로 일어나 걸으라라고 말했습니다. で、このペテロがその
宣言をしてこの手を取って立たせると彼はの足はもう治っていたわけです。 이 말씀을 선언하고 이렇게 손을 잡고 일으키니 바로 이렇게 일어나게 되었습니다. そしてもう嬉しくてしょうがないのでもう踊り上がって神様を賛美しながら神殿へと入っていきました。 너무나도 기뻤기 때문에 하나님을 찬송하면서 뛰어다니게 됐습니다. 金銀はない、しかしあるものをあげよう。 은감은 없거니와 내게 있는 것을 너에게 주노니 これ今日の中心の聖句です。 이것이 중심의 선구입니다. 金銀を与えるっていうのもこれも重要なことです。 은감을 사람에게 이렇게 전하는 것도 좋은 것입니다. 実際別の場所では貧しい人に施しをするようにと書いてあります。 가난한 곳에서 이렇게 베푸는 사람들도 많이 있습니다. ですから金銀を与えるということは間違ったことではないわけです。 그렇기 때문에 은가금을 누군가에게 어느 곳에서 이렇게 전한다는 것은 좋은 것입니다. で金銀を与えるのも良いことなんですけれども、私たちはもっと良いものを与えることができるわけです。 하지만 그런 가운데 은가금을 이렇게 전하는 것보다 우리 더 중요한 것을 전할 수 있습니다. 金銀よりもさらに価値あるものです。 더욱더 가치가 있는 것입니다. これがキリストによる救い、 그것이 그리스도에 의한 구원입니다. キリストによる根本問題の解決、 그리스도에 의한 근본적인 구원의 해결, またキリストによる癒しです。 그리고 그리스도에 의한 치유입니다. お金を与えてもそれを使ってしまったらまたなくなってしまうわけです。 돈을 이렇게 사람에게 준다 하더라도 그거 쓰고 나면 없어지게 됩니다. でも彼の人生にキリストが来ると全ての問題が解決されていきます。 하지만 그 사람에게 그리스도를 전함으로 인해서 모든 것들이 해결되게 됩니다. 金銀よりもはるかに価値あるものがキリストです。 은가금보다 훨씬 가치 있는 것이 바로 그리스도입니다. 私にあるものと書いてあります。 나에게 있는 것. 皆さんにあるもの何でしょうか。キリスト。そうです。 여러분에게 있는 것은 무엇입니까? はい。金銀があってもなくても私たちがみんな持っているのがキリストです。 의미가 있든 없든 우리가 가지고 있는 것은 그리스도인 것입니다. これは暗闇から抜け出す唯一の方法です。 이것은 흑암으로부터 벗어나는 유일한 방법입니다. 悪魔の子であるそういう身分から抜け出します。 마귀의 자녀의 신분으로부터 벗어날 수 있는 유일한 길입니다. 霊的問題や精神的問題、また肉体的な問題から抜け出します。 육적인 문제나 정신적인 문제나 그러한 문제들로부터 나올 수 있는 유일한 길입니다. 永遠の地獄に行くそういう問題からも抜け出し、 영원한 지옥 문제에서도 이렇게 나올 수 있고, また子孫まで続いていくそのような呪い、災い、そういうものからも抜け出していきます。 그리고 자손들까지 내려가는 그 저주로부터 빠져나갈 수 있는 유일한 길입니다. 世の中のいろんな暗闇の文化、 이 세상에 여러 가지 흑암의 문화, 良いもののように見えて多くの人が騙されているんですけれども、 좋은 것으로서 보여서 많은 사람들이 이렇게 속고 맙니다만, その暗闇の文化からも抜け出していきます。 그 흑암의 문화부터도 이렇게 빠져나올 수가 있습니다. そして私たちには神の子の権威が、神の子の身分、また権威が与えられています。 그래서 그 그리스도로 인해서 우리들은 하나님의 자녀가 되는 신분이 되었습니다. 神様ご自身である聖霊が私たちのうちに内在されて、 그리고 성령이 우리를 가운데 이렇게 내주하게 됩니다. 聖霊で満たされて、 그리고 그 성령에 의해서 충만하게 됩니다. 神様の働きを体験します。 그리고 하나님의 역사를 체험하게 됩니다. 神の子なので祈りが答えられていきます。 그리고 그 하나님의 자녀의 기도는 응답받게 됩니다. キリストの権威で悪魔は去っていきます。 그리고 그리스도의 권세로 인해서 마귀는 떠나게 됩니다. 神様は天使を使わして私たちを守ってくださ 그리고 하나님께서는 천국 천사를 이용하여 우리를 지켜주십니다. い。この世にいながらそのような天国を持って、 그렇게 있으면서 우리들은 하나님 천국으로 가게 で 됩니다. 自分がそのように生きるだけじゃなくて世の中を神の国に変えていく。 자신만 그렇게 사는 게 아니라 이 세상의 모두가 그렇게 됩니다. この神様の世界福音化のご計画があるんですけれども、 하나님은 세계복음화의 계획이 있습니다. そのミッションの中に入っていく祝福が与えられています。 그 미션 안에서 살아가는 그 축복이 있습니다. そのように私たちが持っているものっていうのはとっても価値のある、そしてまた大きなものです。
우리가 가지고 있는 것은 그만큼 가치가 있고 큰 것입니다. この私が持ってるんだということをしっかりと確認したいと思います。 내가 가지고 있다는 것을 확실히 확인하고자 합니다. これはイエス様を信じた瞬間に全ていただけるものです。 이것은 예수님을 이렇게 믿는 순간 모든 것들이 주어진 것입니다. じゃあなんでこの聖書の勉強をしたり訓練をしたり修練会に行ったりするんでしょうか。 왜 성경을 읽고 훈련을 가든지 수련회 가거나 막 그렇게 하고 있을까요? 우리는? それはそのようないろんな集まりを通してすでにいただいているものを上手に使えるようになるためです。 그러한 것은 우리에게 주어진 것을 우리가 잘 쓸 수 있기를 확인하기 위함입니다. すでにこう剣はいただいているんですけれども、 이미 이렇게 말씀 검은 이렇게 주어졌습니다만 これをこう練習しないとこう上手に戦えないわけです。 그것을 가지고 연습을 하지 못하면은 잘 싸울 수가 없습니다. そのために訓練をします。 그것을 위해서 훈련을 하게 되는 것이죠. スマホを1台手に入れたらもう本当にいろんなことができるんです。 요즘 시대로 말하면 이 스마트폰을 가지고 있으면 여러 가지 일을 할 수가 있습니다. でもそれをちゃんと理解してないと使えません。 하지만 이 스마트폰을 이렇게 이해하지 못하면 잘 쓸 수가 없습니다. ちょっとこれやってよとかって言ってこう若い子に任せたりします。 그렇게 됨으로 인해서 이렇게 이것 좀 해줘 그러면서 젊은 사람들에게 맡기거나 합니다. でも福音は若い子に任せないといけないです。 하지만 복음은 젊은 사람들에게 맡기지 않는 경우가 많습니다. 若い人には期待しますけれども、もう自分でもしっかり福音を理解してこう使っていってほしいと思います。 자신이 확실히 이렇게 이해하고 자신이 잘 쓰길 원합니다. 私にあるもののこのとてつもない祝福また権威力が与えられているそのことを覚えましょう。 우리들에게 이렇게 주어져 있는 엄청난 이 힘과 권세를 이렇게 맡으시기 바랍니다. はい、今日の説教題は癒しと証と宣教というの時刻表という題名をつけました。 오늘의 설교 제목은 치유와 증거와 성교의 시간표라고 이렇게 붙였습니다. ここでこの男性がの足が癒されたというのは素晴らしいことなんですけれども、 오늘 본문의 이 안진뱅이는 이렇게 치유됐다는 것은 엄청난 것입니다만, しかし、ここで、もっと素晴らしいことが起こっているんです。 하지만 여기에서 뒤를 보면은 더욱더 큰 일들이 일어나게 됩니다. 11節に非常に驚いた人々が皆彼らのところに一斉に駆け寄ってきたと書いてあります。 11장을 보면은 백성이 크게 놀라며 달려나와라고 이렇게 쓰여 있습니다. それを見たペテロが伝道メッセージをみんなに語るわけです。 이것을 보고 달려온 사람들에게 베드로가 설교를 하게 되는 것입니다. でこれはずっと3章の後半部分に書かれてあるんですけれども、 이것은 3장의 후반 부분에 쓰여 있습니다만, その結果どうなったかというと、 그 결과가 어떻게 됐는가 하면은 4章の4節 4장 4절입니다. 話を聞いた人々のうち大勢が信じ、男の数が5000人ほどになった。 말씀을 들은 사람 중에는 믿는 자가 많으니 남자의 수가 약 5천이나 되었더라. この男性の足が癒され、魂が救われ、 이 안진뱅이의 다리가 났고 영혼이 치유돼서 それが機会となって5000人の弟子が立てられるようになりました。 그것이 계기가 돼서 5천 명의 제자가 일어서게 됐습니다. 男の数がと書いてありますので、 남자의 숫자라고 쓰여 있기 때문에 女性とか子供を含めるともう1万人以上だと思います。 여자와 아이들을 이렇게 포함하게 되면 최하 10,000명 이상은 될 것이라고. そのような大きな救いの技が起こりました。 그런 구원의 큰 역사가 있었습니다. これがこの3章の出来事の、このもっと重要な部分です。 이것이 3장의 가장 큰 부분입니다. 神様は奇跡も起こされます。 하나님은 기적을 일으키십니다. それも素晴らしい御業ですけれども、 그것도 엄청난 역사입니다만 ただ不思議なことが起こるだけだとあまり意味がないです。 단지 뭐 신비한 일이 일어났다면 어떤 의미에서는 의미가 별로 없는 것입니다. でもこの神様の奇跡、神様の御業っていうのがさらに大きな人々の救いへとつながっていくようになります。 이 하나님의 역사가 여러 사람들에게 연결되게 되면 더욱 대단한 것입니다. 今週この LINE のグループでこの宮城で起こった働きについて皆さんにこのシェアさせていただきました。
옆에 라인 그룹 메시지에서 이렇게 미학에 있었던 이야기를 여러분들에게 보고했습니다. ある方がイエス様を受け入れて、そしてその後40日間のこの聖書の学び、この集まりをずっと続けたということなんですけれども、 미학에서 만난 어떤 분을 만났는데 40일간 성경 공부를 이렇게 계속 지속하였습니다만 その方はアルコール依存症だったんですが、その依存症からも解放されて、表情も明るくなりました。 그분 같은 경우는 알코올 중독증, 그러니까 의존증이 있는 분이었습니다만 그것이 그 기간 동안 치유되는 역사가 있었습니다. 依存症の治療というのはなかなか難しいものです。 알코올 중독에서 이렇게 치유되는 경우는 매우 힘든 부분인 것입니다. 最近も芸能人の方が麻薬で捕まったりもしてるんですけれども、 최근에 이렇게 마약을 들고 있던 연예인 이야기가 막 나오고 있습니다만 なかなか難しいです。 그런 부분들은 좀처럼 이렇게 치유되기 힘든 부분이에요. でも福音の中にずっと入っていく中で彼は癒されました。 하지만 이분 같은 경우는 계속 40일간 복음 가운데 있는 가운데 치유되었습니다. でそれを見た彼が住んでいるその地域のおばあちゃんたちが今回集まってまた福音を聞いてイエス様を受け入れたということです。 금방 말씀드린 그 알코올 의존증 그분에 의한 간증으로 인해서 주위에 있었던 여러분의 이렇게 할머니들이 이렇게 구원받게 됐습니다. 依存症が治ったっていうのも神様の大きな御業ですけれども、 의존증이 이렇게 고쳐졌다라는 것만으로도 하나님의 큰 역사입니다만 さらにそれが多くの人へとつながるという神様の大きな働きへとつながっていきます。 하지만 그러한 간증이 여러 사람들에게 전해져 구원으로 연결됐다는 것은 그게 더 큰 것입니다. 特別な奇跡がなくても証人になります。 특별한 기적이 없다 하더라도 증인이 될 수 있습니다. 私が最初に赴任した教会で 제가 제일 처음에 부임한 교회에서는 教会名簿には載ってるんだけれども礼拝には来ない方がいました。 교회 명부에는 있었습니다만 교회에는 참석하지 못하는 분들이 많이 있었습니다. である時電話がかかってきてもう教会にも行かないので、名簿から抜いてくださいと言われました。 이제부터는 뭐 교회를 못 나가게 되었으니까 교회 명부에서 빼주세요라는 분들도 있었습니다. でとにかく一回話しましょうということで教会に来てもらって話してみると 그래서 이제 일단 만나서 한번 이야기합시다 하면서 이렇게 말씀드리고 그 뒤에 다시 오셔서 이렇게 만나기도 했습니다만 でもイエス様を信じてないわけじゃないというので 예수님을 믿지 않고 있다라는 것은 아니기 때문에 じゃあまだ教会の一員ですって言って、しばらく話をして 그렇게 해서 교회의 일원으로서 이렇게 잠시 동안 이렇게 이야기하면서 それで、その方は礼拝を回復しました。 그렇게 해서 그 상담하러 온 그분이 예배가 회복되게 됐습니다. で、しばらくすると近所のおじいちゃんおばあちゃん夫婦を連れてきたんですね。 그렇게 해서 좀 시간이 지난 다음에 그 주위에 할머니나 할아버지 몇 분이 이렇게 오시게 됐습니다. その方は伝道しようと思ったんじゃないんですけれども、 그분은 뭐 뭔가 전도를 하자 뭐 그런 것은 아니었습니다만 なんか最近日曜日の朝になるとなんかニコニコしながら出かけていってる。 최근에 보면은 이 금방 말씀드린 분이 일요일 아침이 되면 얼굴에 이렇게 방긋방긋하면서 이렇게 교회 가는 모습을 봤나 봅니다. でそれを見て一体どこに行ってるんだ私も連れてってくれっていうふうに言われたらしいです。 도대체 어디 가는 거야? 나도 좀 데려가줘 하면서 이렇게 따라오십니다. もうキリストを礼拝が回復して喜びが回復した。 예배가 회복됨으로 인해서 기쁨이 회복된 것입니다. そのことだけでまた別の人の救いもの働きも起こっていくようになりました。 그것만으로도 다른 사람에게 구원으로 연결된 것입니다. 私たちがこのキリストの中に入っていくときに 우리들이 그리스도 안에 있을 때에도 私たちが証人として立っていきます。 우리들이 증인으로서 이렇게 세워집니다. 言葉で証しすることもあるし 말로써 이렇게 증인이 될 때도 있고 またただ生きてるだけで証しになることもあります。 우리가 단지 사는 것만으로도 증인이 되거나 합니다. またこの足が癒された男のような大きな奇跡を体験するということもあるでしょ 오늘의 안진뱅이처럼 이렇게 일어서는 그러한 기적이 있기도 합니다. う。そのようにして私たちは証人となりまた伝道者となっていきます。 그렇게 해서 우리들은 증인이 되거나 전도자가 되는 것입니다. 今日の記事でもう一つ注目したいことは人たちの目が変わったということです。 오늘의 본문 중에 이렇게 또 한 가지 염두에 둘 것은 사도들의 눈이 바뀌었다는 것입니다. 성도들의 눈이 바뀌었다는 것입니다. この癒された男性は生まれながら足が悪かったと書いてあります。 이 안진뱅이는 태어났을 때부터 이렇게 안진뱅이였다고 쓰여 있습니다. そして年が40歳。 그리고 나이가 40살.
おそらく10代後半ぐらいになるともうその時から毎日神殿の前で座って施しを求めていたでしょう。 아마도 예배를 기준으로 한다면은 뭐 10살 이상이 됐을 때 이렇게 교회 미문 앞에 있었으리라고 생각합니다. ですからペテロとヨハネは毎日会ってたわけです。 그런 이유로 베드로와 요한은 아마도 그 전부터 알고 알았을 거라 생각합니다. で今まではきっと施しをしていたと思います。 그 전까지는 계속 이제 보통 이제 베푸는 그런 모습으로 끝났을 거라 생각합니다. でもこの時はその男が違うように見えました。 하지만 그때 오늘 본문의 장에서는 이 안진뱅이가 다르게 보인 것입니다. キリストはこの人を癒してくださる。 그리스도께서 이 자를 이렇게 치유해 こ 주신다. の人に神の計画がある。 이 사람에게 하나님의 계획이 있다. それでこの日はキリストを語ったわけです。 이날은 그리스도를 전하게 된 것입니다. 私たちもキリストの中に入っていくときに 우리들이 그리스도 안에 있을 때 そのような時刻表を持っています。 그러한 시간표가 있습니다. いつも通りの生活かもしれないけれども 언제나처럼 같은 생활일지도 모르겠습니다만 神様の時刻表の中で 하나님의 시간표 안에서 キリストを語るとき 그리스도를 전할 때, 말할 때 またこのことができるといろんなことを気づくときがあります。 이러한 것들이 되는구나라는 것을 이렇게 눈치채게 될 때가 있습니다. この人間関係とか仕事とかでもそうでしょう。 인간관계나 일에서도 그렇습니다. いつもただ例えば YouTube を見てるとかそういう時でもこれを福音のために使えるんじゃないかそういうふうに気づいて行動する時が来るでしょう。 그리고 우리가 이렇게 항상 보던 유튜브 같은 걸 보더라도 그 안에 어떤 내용으로 인해서 이것은 이렇게 실수가 있겠구나라면서 이렇게 감명받는 그런 경우가 많이 있습니다. 私たちにもこの3章の時刻表がやってきます。 우리들에게도 이 사도행전 3장의 시간표가 다가옵니다. でこの3章の前に1章と2章があったということも覚えておく必要があります。 그리고 오늘 본문의 3장도 중요하지만 그 전에 1장, 2장이 있었다는 것을 생각하시기 바랍니다. 1章には何が書かれてあるかというと約束が書かれてあります。 1장에는 약속이 써져 있습니다. 復活されたキリストがこの神の国について語り、そしてまた聖霊の満たしがあるのでエルサレムにとどまっているようにとおっしゃいました。 부활하신 예수님께서 하나님의 나라가 임하니까 그 성령 충만을 기다리라는 것을 말씀하셨습니다. で1章の14節で、彼らが共に集まって、その約束を持って祈っていたわけです。 그리고 14장에 마음을 같이하여 오로지 기도했다라고 쓰여 있습니다. すると2章の時刻表が来ました。 그렇게 해서 2장의 시간표가 왔습니다. ペンテコステの日に聖霊が激しく臨みました。 그렇게 하여 오순절 성령이 격하게 이렇게 임하게 됐습니다. そこには15の地域の世界福音家の人員が用意されていて 거기에는 15개국에서 이렇게 요인들이 와서 이렇게 그런 시간표가 됐습니다. でそこに福音が伝えられて3000人の弟子が起こされました。 그렇게 해서 성령이 임하여서 3,000명의 제자가 일어서게 됐습니다. そして2章の後半のところでは彼らは毎日集まって 그리고 2장 후반부를 보면은 그 사람들은 매일 모여서 礼拝をしパンを裂き 예배를 하고 그리고 빵을 찢었습니다. そして日々新しい人が教会に加えられていくその祝福を受けました。 그리고 매일처럼 새로운 사람들이 오는 그러한 축복을 누리게 되었습니다. で今日のところはその地域に出て行って福音を述べ伝え始めたその時刻表です。 그리고 오늘은 지역에 나가서 이렇게 복음을 전했다라는 본문입니다. でその後にはまた宣教師を繰り出していくとかそのような時刻表もやってきます。 그리고 오늘 본문 이후에는 이렇게 선교사를 파견한다는 그러한 시간표가 다시 다가오게 됩니다. そのようにこの私たちも同じ祝福を受けていきます。 우리도 사실은 이 3장의 축복을 같이 이렇게 받아 있는 상태입니다. まだ自分は1章だから3章はずっと後だって考える必要はないんです。 나는 아직 1장 상태니까 뭐 3장 같은 아직 이렇게 좀 그래라는 생각할 필요 없습니다. 今日かもしれません。 오늘일지 모릅니다. それは神様の時刻表ですけれども、 그것은 하나님의 계획입니다만 でも私たちはこの神様が用意して神様がなされるその福音の畑の流れの中にいるんだ。 우리는 하나님이 준비하시고 그리고 하시는 그 흐름 가운데 있다라는 것. その時もそれで、それを体験していくようになります。 그렇게 해서 그것을 체험하게 되는 것입니다. でこの3章の時刻表というのは一緒に1回のことではなくて
이 3장의 축복이라는 것은 우리의 일생에 있어서 한 번만 있는 것이 아니 何度もやってきます。 몇 번이고 오게 됩니다. 今までは気づかなかったけど、 지금까지는 이렇게 눈치채지 못했습니다만 今日は違って見えた。 오늘은 다르게 보였다. そういうことが何度もやってきます。 그러한 것이 몇 번이건 체험하게 됩니다. そこでこの神様の働きを体験していきたいと思います。 거기에서 하나님을 체험하고자 합니다. まとめます。 정리하겠습니다. 先週のメッセージはこの神様が私たちを強くしてくださる、 지난주의 메시지는 하나님께서 우리를 강하게 해주신다. 形立たせる、確立してくださるということでした。 단단히 세워주시고 확립시켜 주신다라는 메시지였습니다. それは世々にわたって隠されていたものがこう確かに現れて今も働いているその神様の働きでした。 그것은 감춰져 있다가 이렇게 지금今現れて 지금 働 나타나서 いていることです。 나타났다라는 의미입니다. 今私たちはそのキリストを持っています。 우리는 그 그리스도를 잡고 있습니다. 가지고 私た 있습니다. ちが必ず癒されることを信じましょう。 우리들이 반드시 치유된다는 것을 믿읍시다. 証人として立つということを信じましょう。 증인으로서 이렇게 설 것을 믿읍시다. 3000人の弟子、5000人の弟子の答えがやってくることを信じましょう。 3,000명, 5,000명의 제자들이 일어선다라는 것을 믿읍시다. 癒しと言ったときに、 치유라고 말하였을 때 まずもうどう見てもひどい状態からの癒しがあると思います。 아무리 봐도 이렇게 지독한 환경에서 되어졌습니다. これからも教会にいろんな人がやってくると思います。 이제부터도 여러 사람들이 교회에 올 거라고 생각합니다. 私たちはこう諦めたり見捨てたりしないで、 우리들은 이렇게 ポーズのもの、 그만두거나 이렇게 질리거나 그래 하지 않고 このキリストは癒し主なんだということを信じて、この 그리스도는 치유의 주시라는 것을 믿고 癒しを行っていきたいと思います。 그리고 치유에 가고자 합니다. また癒しというときにこのもっと高いレベルでの癒しがあります。 그리고 치유 중에는 뭐 또 이렇게 좀 더 이렇게 높은 레벨의 치유가 있습니다. この体も健康だし考えもまともで世の中でしっかりこう活躍していてもでも実は霊的に病んでいるということもあるわけです。 몸도 정신도 되게 이렇게 건강한 것처럼 보이는데 사실은 좀만 더 들어가 보면 이렇게 영혼이 이렇게 병들어 있는 경우가 있습니다. 神中心でなく人中心だったり、 하나님 중심이 아닌 사람 중심입니다. 神様の御心ではなくて何かこうちょっとずれた何かこう変な方向に行ってたりとか、 하나님의 마음이 아닌 뭔가 이렇게 어긋나 있는 그러한 상태. で私たちそういうところもまで癒されていくように、祈りに求めていきたいと思います。 우리는 그런 것까지 치유되기 위해서 이렇게 기도로서 이렇게 구하고자 합니다. 私たちが本当に霊的に癒されていくときに 우리가 영적으로 정말로 이렇게 치유되었을 때 スムーズに神様の働きがなされていくようになります。 스무스하게 하나님의 역사가 되어져 갑니다. またさらにこう出ていって、世の中を癒していくそういう自己基本もやってきます。 그리고 우리는 나아갔을 때 치유돼가는 그러한 시간표가 나옵니다. 中毒からの解放、 이런 중독증 그런 것들로부터도 해방이 되고 何かわからないけどずっと病んでるそういう状態からの解放、 뭔지 모르겠지만 이렇게 병들어 있는 그런 것들로부터도 치유되고 また貧困を癒していくということもあります。 그리고 빈곤을 치유하는 경우도 있습니다. 金銀がないのに貧困を癒すようになります。 은가금이 없는데도 이렇게 빈곤이 해결되곤 합니다. 犯罪を減らしていくそのような社会の癒しを行っていきます。 그리고 범죄 등을 이렇게 줄이는 그러한 치유도 있습니다. 困っている人を助けていく福祉の自己基本もやってきます。 힘들어하는 사람들을 이렇게 살리는 복지의 치유가 있습니다. それもまた世の中を癒していくことです。 그것도 세상 치유에 간 것입니다. キリストが癒し主であって私たちが証人であってそして世の中を癒していくそのことを今日握っていきたいと思います。 그리스도께서 치유해 주시고 우리들이 사용합니다. 世の中を癒していくその 이 ことを 세상을 살려간다는 것을 믿읍시다. お祈りいたします。 기도하겠습니다. 神様、 하나님, 金銀はなくても 은금은 없지만
私たちに金銀よりもはるかに価値のあるキリストの福音があることを感謝いたします。 우리들에게 그보다 훨씬 더 가치가 있는 복음이 있다는 것을 감사드립니다. 主よ、なおも私たちを癒してください。 주여 우리를 치유하여 주옵소서. 霊的に健全にしてくださいますように。 영적으로 건전하게 하여 주시옵소서. そして私たちを用いてください。 그리고 우리들을 써 주시옵소서. 証人として立て、 증인 없어서 宣教へと向かわせてください。 선교에 쓰임받게 하여 주옵소서. 世の中を癒すものとしてくださいますよう 이 세상을 살리는 자가 되게 해 주시옵소서. に。イエス・キリストの皆で祈ります。 예수 그리스도 이름으로 기도드립니다. アーメン。 3分ぐらいそのメッセージをできて個人黙祷をしましょう。生産式を行います。これから生産式を行います。生産は洗礼を受けたキリスト者が受けることができます。幼児洗礼を受けている人は信仰告白式、一教式が済んだ人は生産を受けることができます。で、今日はその生産を受ける人はそのまま受けていただいて、で前に来て一人ずつ、このパンとブドウ酒を飲んでいただきたいんですけど、生産式受けれない人も一応前に出てきてもらおうかなと思います。で、祝福をお祈りしますので、生産式まだ幼児洗礼だけの人も前に出てきてください。では御言葉を読みます。第一コリント11章の23節から